ทุกต๋นทุกองค์ และขอเจริญพรมายังป้ออุ๊ยหม่อน แม่อุ๊ยหม่อน ป้ออุ๊ย แม่อุ๊ย โยมป้อโยมแม่ โยมปี้โยมน้อง ท่านผู้มีบุญผู้รับฟัง ยังรายก๋านสถานีวิทยุคลื่นเพื่อการศึกษาวัฒนธรรมและพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ตลอดจ๋นเถิงเครือข่ายวิทยุในเครือข่ายของท่านพระอาจารย์บรรยง ตี้รับฟังอยู่ ณ ขณะนี้ แล้วก็ขอถวายความเคารพยังท่านพระอาจารย์พระครูสมุห์วิศวัตร วิศวัตร วรกิจโจ วรกิจโจ เนาะ เติม ศรัทธาญาติโยม วันนี้ก็มาอยู่กับกั๋นเน่อ ทางตั้งแต่ 5 โมงเมื่อแลงจ๋นเถิง 6 โมงโดยประมาณ หลังจากนั้นก็เข้าสู่ในก๋านเคารพธงชาติ ยามเย็นศรัทธาญาติโยมตังหลาย ยามเย็นเฮาก็เป๋นสิ่งตี้คนเฮานั้นก็ต้องก๋านหยัง สิ่งเย็นๆ ความว่าเย็นก็คือความสบาย ก๋านฟังธรรมะ ถ้าเฮาได้ฟังแล้ว เฮาก็ได้ข้อคิดหลายอย่างหลายประก๋านตวยกั๋น เมื่อเฮาฟังธรรมะ เฮาก็เข้าใจ๋เนื้อหาแห่งความเป๋นมนุษย์ตี้อยู่บนโลกใบนี้ และเฮาก็เข้าใจ๋ในความเป๋นไปของชีวิต โดยความตี้เฮาได้เกิดมาพบปะในหลักคำสอนของพระพุทธเจ้าของเฮา ศรัทธาญาติโยม มีกำกรหั้นอยู่กำกรนึ่ง มีเปิ้นบอกไว้ เขียนไว้ว่า ดวงตะวันสว่างจ้า สายลมพัดพาความอ่อนโยน ท้องฟ้าสายน้ำเยือกเย็นอบอุ่น แต่ไม่อาจเอื้อมถึงคำว่าตลอดไป แต่ชีวิตช่างงดงามเกินบรรยาย เฮาจะหันได้ว่าโอกาสตี้คนเฮานั้นจะเกิดมาเป๋นมนุษย์ ก็เป๋นสิ่งตี้หาได้ยาก สิ่งตี้เฮาจะหาได้ยากแหมประก๋านนึ่งก็คือก๋านเกิดพระพุทธองค์ หรือว่าก๋านเกิดของพระพุทธเจ้า ก็เป๋นสิ่งตี้หาได้ยาก และเฮาถือว่าเฮาเป๋นผู้มีบุญกั๋น ได้มาพบต๋ามรับธรรมคำสอนของพระพุทธองค์ และเฮาได้ศึกษาชีวิตอยู่บนโลกใบนี้ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊เจ้าก็จะอู้จ๋าเกี่ยวกับก๋านคนเฮาวนเวียนอยู่ในวัฏสงสาร อยู่มาในบนโลกใบนี้ คนเฮานั้นก็อยู่บนโลกใบนี้ ถ้ามีอายุยืนยาวก็บ่เกิน 100 ปี๋ ถ้าเกินก็มีน้อย และก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันว่ามีก๋านเปลี่ยนแปลงไปทุก 10 ปี๋ เกิดขึ้นกับในชีวิตของคนเฮา ซึ่งบทความอาจ๋ารย์ผู้เป๋นนักปราชญ์ ผู้มีความรู้ได้เขียนไว้ ก็คืออาจ๋ารย์พระศิลป์ อินทวงศ์ ก็ได้อู้ศรัทธาญาติโยมปี้น้อง และเฮาก็ลองว่าเป๋นจริงหรือไม่ เพราะว่าเปิ้นกั๋นศึกษาในหลักธรรมคำสอนของพระพุทธองค์ และเป๋นนักปราชญาตวย ศรัทธาญาติโยม เฮาก็มาเรียนรู้กั๋นว่า คนเฮานั้นมีก๋านเปลี่ยนแปลงทุก 10 ปี๋ เกิดขึ้นกับต๋นตั๋วของเฮา เปื้อหื้อเฮาอู้เข้าใจ๋ง่าย ฟังง่าย เป๋นภาษาเมืองๆ ภาษาของบ้านเฮากั๋น ศรัทธาญาติโยมตังหลาย เริ่มแรกนั้น ก็คือตั้งแต่คนเฮานั้นเกิดออกมา อายุตั้งแต่แรกเกิดจ๋นเถิง 10 ปี๋ เฮาจะหันได้ว่าในช่วงวัยนี้ เฮาเป๋นวัยตี้เฮาก่ำลังเรียนรู้ เป๋นวัยตี้เฮาก่ำลังหัด ยืนเดินนั่งนอนอยู่ เป๋นสิ่งตี้เฮาก็จะหันได้ว่า เฮาจะเรียนรู้ในก๋านกิ๋นข้าว ในก๋านอู้ก๋านจ๋า เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่ามันเป๋นช่วงแห่งความว่า ชีวิต มีความสัมพันธ์กับความว่าความบริสุทธิ์ เฮาจะหันได้ว่าเฮาละอ่อน ถือว่าเป๋นผู้บ่มีมลทิน ตั้งแต่ 1 ขวบจ๋นเถิง 10 ปี๋ เป๋นผู้ตี้บ่มีมลทินใดๆ ตังสิ้น ศรัทธาญาติโยม โยมป้อโยมแม่ ก็ลองหวนกึ๊ดไป เมื่อเฮาเป๋นวัยละอ่อน ขวบ 2 ขวบนี่เฮาบ่สามารถตี้จะจ๋ำเหตุก๋ารณ์อะหยังต่างๆ นานาได้ แต่เวลาประมาณสัก 3 ขวบ 4 ขวบ ก็เริ่มตี้เฮาจะมีความทรงจ๋ำกับต๋นตั๋วของเฮาเกิดขึ้นได้ แต่กำว่าป้อแม่จะฮู้ตั้งแต่ประมาณสัก 2 ขวบ ก็โดยก๋านตี้ฮ้องว่า ฮ้องแม่ แม่ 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 ฮ้องป้อ ป้อ เนี่ย ศรัทธาญาติโยมตังหลาย และเฮาก็จะหันได้ว่า เมื่อเฮาคลอดออกมาจากท้องแม่แล้ว พอเถิงเวลาตี้เฮาจะป้อนข้าว เริ่มแรกนั้นเฮาก็จะต้องกิ๋นนม ดื่มนมจากมารดา แต่ปัจจุบันก็เป๋นนมผง เมื่อเฮากิ๋นนมอะหยังเสร็จเรียบร้อย ได้ขวบขวบป๋าย เฮาก็เริ่มจะกิ๋นข้าวว่า ถ้าเป๋นสมัยแต่ก่อนก็เปิ้นฮ้องว่าข้าวม่ำ มันก็อุดมไปด้วยกำว่า ก้วย ก้วยไต้กับข้าว เปิ้นเอามาตำ ตำ ตำ เอาน้ำใส่ แล้วก็ก้อยป้อนหื้อเฮากิ๋น และเฮาก็มีพละก๋ำลังเจริญเติบโตใหญ่ขึ้นไปทุกวันทุกวัน ศรัทธาญาติโยมตังหลาย เมื่อเฮาก๋านเจริญเติบโตเกิดขึ้นแล้ว เฮาก็เข้าเล่าเรียนเฮียนหนังสือในวัยก่อนอนุบาล แล้วก็เข้าอนุบาล และก็ร่ำเรียนเฮียนวิชากั๋น และเฮาก็จะหันได้ว่า จีวิตของคนเฮานั้นในช่วงแรก เฮาจะบ่ฮู้จักกำว่าทุกข์ จะบ่ฮู้จักกำว่าสุข จะบ่ฮู้กำว่าร้อน จะบ่ฮู้กำว่าหนาว และก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่า 10 ปี๋แรกนั้น เฮาจะมีแต่กำว่าเล่น เล่นสิ่งของ และก็เรียนรู้บางสิ่งบางอย่าง เฮาจะหันได้ว่า เมื่อ 3 ขวบ 4 ขวบ เมื่อเฮาเดินอะหยังได้ แล้วเฮาก็จะลองทดลองเอาอะหยังเฮียบไว้ แล้วเฮาก็จะหยุบจะก๋ำ ก็จะมีก๋านทดลองไปอยู่ ไปต่างๆ และก็เป๋นสิ่งตี้คนเฮานั้น จะหันได้ว่า แรกเกิดจ๋นเถิง 10 ขวบ จะมีแต่ความ กำว่าเล่น อยู่ในสมองเป๋นรากฐานของจีวิตของเฮาวัยเริ่มแรก ศรัทธาญาติโยมตังหลาย จากนั้นมาตั้งแต่อายุ 11 ปี๋ จ๋นเถิงอายุ 20 ปี๋ เฮาก็จากเป๋นละอ่อนก็จะเข้าสู่วัยรุ่น วัยรุ่นเริ่มต้น ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่า ถ้าเฮาอายุประมาณ 11 12 13 เฮาอยากจะเป๋นหนุ่มเป๋นสาว ก็โดยก๋านตี้ว่าเฮาอยากจะเจริญเติบโต เมื่อใดเฮาจะใหญ่ เมื่อใดเฮาจะเป๋นบ่าว เมื่อใดเฮาจะเป๋นสาว ก็เป๋นหันได้ว่าคนเฮานั้น ก็เป๋นสิ่งตี้เฮาว่าวัยรุ่น วัยเริ่มต้น แต่ปัจจุบันวัยรุ่นปัจจุบันนั้นก็บ่เหมือนแต่ก่อน วัยรุ่นปัจจุบันก็มีกำว่า เปิ้นฮ้องว่าฮอร์โมน หรือว่าอารมณ์แห่งความต้องก๋าน แห่งความมีเพศสัมพันธ์กั๋นอยู่มาก และก็ก่อหื้อเกิดแห่งกำว่า ภาระต่างๆ ก็ไปตกยังป้อแม่ ป้ออุ๊ยแม่อุ๊ย ต่างๆ นานาเกิดขึ้น นี่เฮาก็จะหันได้ว่าชีวิตแห่งความเป๋นวัยรุ่น เป๋นวัยตี้จะมีความ เปิ้นฮ้องว่า หันบนโลกใบนี้เป๋นของสดสวยงดงามทุกสิ่งทุกอย่าง แต่ก็บ่มีกำว่า จะฮู้บ่ฮู้ว่าป้อแม่มีบ่มี จะมีความร่ำรวยบ่มีความร่ำรวยอย่างใดก็ต๋าม และก็จะบ่มีความต้องก๋านว่ายศถาบรรดาศักดิ์อะหยังต่างๆ นานาเกิดขึ้น ถ้าเฮาจะหันได้ว่า ถ้าเฮาในช่วงระยะเวลานี้ ถ้าเฮาคบเปื้อนดีก็จะเป๋นคนดี ถ้าเฮาคบเปื้อนบ่ดี มันก็บ่ดี และก็เป๋นสิ่งตี้เฮาจะหันหลายอย่างหลายประก๋านตวยกั๋น ในกำว่าชีวิตแห่งความเปลี่ยนแปลงในช่วงระยะ 11 ปี๋ จ๋นเถิงอายุ 20 ปี๋ ศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่างเฮาก็จะหันกั๋นได้ว่า บางคนนั้นก็มีสร้างความรุนแรง สร้างความหนักอกหนักใจ๋หื้อกับป้อแม่ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าจะเจื้อเปื้อนมากกว่าเจื้อป้อแม่และครูบาอาจ๋ารย์ และก็เป๋นสิ่งตี้บ่กั๋ว บ่กั๋วเถิงความต๋ายต่างๆ นานาเกิดขึ้น ก็ถือว่าเป๋นบุคคลตี้เฮาจะหันได้ว่า อย่างเช่น ก๋านขี่รถเครื่อง หรือว่าความมัวเมาในก๋านตี๋ต่อยต่างๆ นานาเกิดขึ้น เนี่ย 11 ปี๋เถิง 20 ปี๋ มันเป๋นวัยตี้ช่วงเปลี่ยนแปลง ศรัทธาญาติโยม และก็มีกำว่าความต้องก๋านแห่งความก๋านสืบพันธุ์ ซึ่งมันเป๋นสัญชาตญาณของมนุษย์ของคนเฮา และก็เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ว่า ช่วงนี้เป๋นช่วงตี้คนเฮาเป๋นก้าได้ก้าเสีย ถ้าจะหันว่าถ้าคบกับนักปราชญ์ก็จะเป๋นบัณฑิต ถ้าคบคนพาลก็จะเป๋นคนเลวไป อยู่ในช่วงนี้ และก็เป๋นช่วงตี้วัยอยากลองต่างๆ นานาเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย คนเฮาก็ผ่านมาเหมือนกั๋นทุกคน โยมป้อโยมแม่ก็ลองย้อนกึ๊ดไปในเถิงอดีตของตั๋วเอง และมองอยู่ในขณะปัจจุบันแห่งความเปลี่ยนไปของลูกของหลานของเฮาตวย และมาอยู่ในช่วงวัย 21 ปี๋จ๋นเถิง 30 ปี๋นั้น ก็เป๋นวัยรุ่นแรกเริ่มแห่งก๋านเรียนรู้แห่งความจริง เริ่มตี้จะมีก่อร่างสร้างฝัน หรือว่าเริ่มมีความฝัน ตี้มีความเจริญเติบโตเป๋นผู้ใหญ่เกิดขึ้น ศรัทธาญาติโยมตังหลาย เมื่อเฮาเติบโตด้วยจิตวิญญาณแล้ว เฮาก็มีความหนุ่มแน่นสาวสะพรั่ง ก็คือเฮาจะหันวิวัฒนาก๋าร ร่างก๋ายของคนเฮานั้นมีความสดใสงดงาม เหมือนกับดอก อุปมาเหมือนดอกแรกแย้มเกิดขึ้น เฮาก็จะเริ่มมีความทะเยอทะยาน และก็จะมีความห้าวหาญ และมีพละก๋ำลังอยู่มากมายเกิดขึ้น และเฮาจะหันได้ว่าวัยรุ่น 21 ปี๋เถิง 30 ปี๋ ก็เริ่มตี้จะฮู้ และก็มีความจินตนาก๋าร และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า จินตนาก๋ารวาดฝัน และก็เป๋นช่วงนี้เป๋นช่วงตี้เจื้อตั๋วเองมากเกินไป หมายเถิงกำว่ามีอัตต๋า อัตต๋าก็คือตั๋วต๋น ก็หมายเถิงกำว่า ถ้าอู้ภาษาจาวบ้าน ก็ฮ้องว่า บ่เจื้อป้อแม่ บ่เจื้อครูบาอาจ๋ารย์ เจื้อในความกึ๊ดของตั๋วเองว่านั้นถูกต้อง โดยความจินตนาก๋ารไป ศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้เฮาจะหันได้ว่ามันเป๋นอุปนิสัย ถ้าคนเฮานั้นมีความฮู้ แต่ในช่วง 21 ปี๋เถิง 30 ปี๋ ถ้าอู้เถิงเรื่องความแก่ คนในช่วงนี้บ่ชอบ บ่อยากจะฟัง บ่อยากจะอู้เถิง ก็เลยมีความหลงระเริงเพลิดเพลินไปกับชีวิต บางครั้งก็ตั้งอยู่ในความประมาท แต่บางท่านบางคนก็ตั้งอยู่ในความบ่ประมาท เป๋นคนตี้เจื้อป้อแม่ อย่างนี้เป๋นต้น และอายุ 31 ปี๋เถิง 40 ปี๋ มันก็เป๋นวัยตี้เฮาได้ผ่านร้อนผ่านหนาวมามากพอสมควร วัยนี้ก๋ำลังตี้จะสั่งสมความฮู้ประสบก๋ารณ์ ปอตั๋วและก็มีก๋านเรียนฮู้กับชีวิตของตั๋วเอง และเฮาจะหันได้ว่าความกล้าหาญเด็ดเดี่ยวก็เริ่มจะหายไปจากจิตจากใจ๋ ตี้คนเฮาฮ้องกำว่า อิ่มก้าย นี่แหละศรัทธาญาติโยมตังหลาย ก็คือวัย 31 ปี๋เถิง 40 ปี๋นี้ก็เป๋นวัยตี้มองอะหยังบางครั้งบางคราวก็ดูเป๋นของบ่สวยบ่งาม แต่ก็มีความแข็งแรง มีความสมบูรณ์ และก็มีจิตใจ๋หนักแน่น หันชีวิตตี้มันเกิดขึ้นอย่างชัดเจนนั่นเอง ศรัทธาญาติโยม เฮาจะหันได้ว่าวัยนี้เป๋นวัยตี้เฮานั้นเริ่มตี้จะมีครอบมีครัว เริ่มตี้จะก่อสร้างหลักปักฐานหื้อกับตั๋วของเฮาเอง เริ่มตี้อยากจะเป๋นผู้นำ เริ่มตี้อยากจะมีหื้อคนยกย่องสรรเสริญ และก็เริ่มมีก๋านเปลี่ยนแปลงในก๋านบทบาทของสังคมโดยรวม จะเป๋นกระแสโลก กระแสชีวิตของคนเฮา และเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า วัยช่วงนี้ก็อยากจะมีจื้อมีเสียง อยากจะมียศถาบรรดาศักดิ์ อยากจะมีเงินมีทอง เมื่อมียศถาบรรดาศักดิ์ มีเงินมีทอง เปิ้นฮ้องว่าวัยนี้เป๋นวัยเนื้อหอม หอมหวาน ไปด้วยลาภยศสรรเสริญ แม้ใผจะด่าว่าเฮาอย่างใดประก๋านนึ่ง เฮาก็จะบ่มีกำว่าเก้อเขิน อับอาย นี่ศรัทธาญาติโยมตังหลาย พอเวลาผ่านไปจ๋นเถิงอายุ 41 ปี๋เถิง 50 ปี๋ เฮาจะเริ่มมีความฮู้ รวบรวมความฮู้ตี้เฮาได้เรียนฮู้ผ่านมาบูรณาก๋าน สู่จุดสูงสุดก็คือความเป๋นผู้นำ ก๋านตี้รวมเป๋นตั๋วสังคมและเป๋นคนตี้มีจิตอาสา ต่างๆ นานาเกิดขึ้นได้ ชีวิตของคนเฮานั้นก็จะหันได้ว่าช่วงนี้เป๋นช่วงตี้เฮามีความสะดุ้งเกิดขึ้น ก็คือความชราเฒ่าแก่ก็จะเริ่มคืบคลานเข้ามาเถิงหน้าประตู๋บ้านของเฮาแล้ว เฮาก็นึกย้อนลงไป โอ้ อายุ 45 46 โอ้ อายุ 50 เนี่ย โอ้ เอา เฮาเฒ่าละกาอะ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่า ช่วงนี้ก็เป๋นตี้ช่วงจิตใจ๋ของเฮานั้นมีความสะดุ้ง มีความสะดุ้ง และก็เป๋นช่วงตี้ผิวพรรณของคนเฮานั้น มันก็เริ่มจะหย่อนจะยาน แผ่ผ่านไปร่างกายของคนเฮา มันก็จะเริ่มมีก๋านเปลี่ยนแปลงกั๋นเกิดขึ้น ศรัทธาญาติโยมตังหลาย เฮาก็หื้อเฮาได้หันชีวิตแห่งความเปลี่ยนไป เฮาจะหันได้ว่าบางครั้งบางสิ่งบางอย่างในช่วงนี้ เฮาก็จะได้เรียนรู้ไปต่างๆ นานา ถ้าบุคคลใดมีอายุ 41 ปี๋จ๋นเถิง 50 ปี๋นี้ ถ้าเป๋นคนตี้มีความเจ้าชู้ มองสาว มองสาวแรกรุ่น เปิ้นก็ว่าลุงนี้ลามก โอ้ ศรัทธาญาติโยมตังหลาย มันก็เริ่มตี้ก๋ำลังวังชาเริ่มตี้จะลดถอย ลดถดถอยไป แล้วความงามภายนอกของคนเฮานั้นก็มีความเปลี่ยนแปลง ความเฮาก็คือเฮาได้ผ่านร้อนผ่านหนาวมาจ๋นเถิง 50 ปี๋ ศรัทธาญาติโยมตังหลาย มันก็ตกผลึก และก็เป๋นช่วงเวลาตี้เปลี่ยนผ่านแห่งจิตวิญญาณของคนเฮาไป ต่อมาก็คืออายุตั้งแต่ 51 ปี๋จ๋นเถิง 60 ปี๋ ก็คือเป๋นวัยแห่งความเป๋นนักปราชญ์ บางครั้งก็เป๋นวัยปีศาจ เป๋นอย่างใดศรัทธาญาติโยมก็ฮับฟังกั๋นไป ความว่าบางคนเป๋นนักปราชญ์ เมื่ออายุ 51 ปี๋จ๋นเถิง 60 ปี๋ ก็หมายถึงว่าเป๋นคนตี้ได้เรียนรู้ ได้ผ่านมา ได้หันชีวิตต่างๆ นานาเกิดขึ้น และก็ได้หันว่าเริ่มตี้จะตระหนักเถิงความแก่ชราตี้จะคืบคลานเข้ามา ต๋อนนี้เปิ้นฮ้องว่าความชราเฒ่าแก่ก็มาเถิงตี๋นขั้นไดแล้ว เถิงตี๋นขั้นไดบ้านของเฮา ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าบางครั้งบางคราว เป๋นบุคคลตี้มีอำนาจยศถาบรรดาศักดิ์ และก็มีความว่ายังหวงแห่งความยึดติดมั่นในอำนาจวาสนาต่างๆ อันนี้ก็คือเป๋นปีศาจ แต่บุคคลใดนั้นได้หันว่าชีวิตของคนเฮามันก็เป๋นไปอย่างนี้ เป๋นสิ่งตี้คนเฮานั้นจะควรแสวงหาแห่งความสุขภายใน ก็คือจิตใจ๋หื้อกับต๋นตั๋วของเฮา บางครั้งบางคราวเฮาก็เรียนหรือว่าศึกษาหลักธรรมของพระพุทธองค์ และเฮาก็จะหันกั๋นได้ว่า อ๋อ เฮาจะหันได้ว่า ทรัพย์สินเงินทองต่างๆ นานายศถาบรรดาศักดิ์ มันเป๋นบ่ของจีรังยั่งยืน ก็และเฮาควรตี้จะมีความเสียสละ จาคะบริจาคเสียพ่อง แต่บางสิ่งบางอย่างนั้น ถ้าว่าเฮาสละหรือว่าปล่อยวางแห่งอารมณ์ ก็คือความโกรธ ความโลภ ความหลง เหล่านี้ลงเสียพ่อง ก็จะทำหื้อเฮานั้นเป๋น ปิ้นฮ้องว่า ทำหื้อเฮานั้นอายุยืนไปแหมหน้อย เข้าวัดเข้าวา ฟังน้ำฟังธรรม เหมือนกับโยมป้อโยมแม่ตี้ฮับฟังอยู่ ณ ขณะนี้ก็ต๋าม และเฮาก็จะหันว่าทุกสิ่งทุกอย่างคนเฮาบ่สามารถตี้จะหลีกเลี่ยงไปได้ คนเฮาบ่เกยมีกำว่า อายุ 15 ปี๋สองเตื้อคงจะบ่มี และเฮาก็จะหันได้ว่าอายุ 51 ปี๋ 60 ปี๋ เฮาก็เริ่มหวาดสะดุ้ง บางท่านบางคนหลงตั๋วเอง กั๋วแก่ ใผมาตั๊กว่าแก่ ใผตั๊กว่าเฒ่า เฮาก็จะมีความโกรธ และก็เป๋นคนตี้บ่ยอมฮับความจริงนั้นเอง อายุ 61 ปี๋จ๋นเถิง 70 ปี๋ ศรัทธาญาติโยมตังหลาย ถ้าคนเฮานั้นมีความสุขตางก๋าย ถ้าเฮาเป๋นคนตี้แสวงหาธรรม เป๋นคนตี้ศึกษาชีวิต และศึกษาพระธรรมคำสอน จะหันได้ว่าวงจรของชีวิตของคนเฮามันก็เป๋นไปอย่างนี้ และเฮาจะทำอย่างใดหื้อเฮานั้นมีจิตใจ๋ตี้เบาสบาย มีจิตใจ๋บ่ว้าวุ่น นั้นก็คือก๋านตี้เฮานั้นควรตี้เฮาจะปล่อยวางอารมณ์ ปล่อยวางแห่งความยึดมั่นถือมั่นในต๋นตั๋วของเฮา ก็เป๋นสิ่งตี้คนเฮานั้น บางสิ่งบางอย่าง เฮามันบ่ถูกอกถูกใจ๋ เฮาก็ควรจะห้ามอารมณ์กั๋นไป เฮาจะหันได้ว่า 61 ปี๋จ๋นเถิง 70 ปี๋นี้ ลิ้นก็เริ่มตี้บ่เข้าฮับรส อาหารก๋านกิ๋นก็เริ่มตี้จะถอยลงไป จะหันได้ว่าบางครั้งบางสิ่งบางอย่าง สิ่งตี้มันเกิดขึ้น จงเป๋นคนหักห้ามจิตใจ๋ของเฮาบ่หื้อตกเป๋นทาสของกิเลส และหื้อเฮานั้นทำงานสิ่งตี้เฮาชอบ สิ่งตี้เฮาฮัก และก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความสุขก๋านเกิดขึ้น แต่ถ้าว่าบุคคลใดมีจิตใจ๋เป๋นปีศาจ ก็หมายถึงคำว่า เป๋นคนตี้ชอบโอ้อวดสรรพคุณต่างๆ นานาของตั๋วเอง ในสิ่งตี้ผ่านมา เป๋นคนหลงตั๋วเองอยู่มากมาย ถ้าว่าบ่มีเฮา สิ่งเหล่านี้ก็คงจะบ่เกิดขึ้นได้อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย มีนิทานหั้นเรื่องนึ่ง นิทานเรื่องหลงตั๋วเอง มีไก่แจ้ตั๋วนึ่ง และก็มีแม่ไก่ และก็มีลูกไก่ ศรัทธาญาติโยมตังหลาย ไก่แจ้ตั๋วนี้ก็คงชรานักแก่ วันนึ่งศรัทธาญาติโยม ไก่แจ้ตั๋วนี้ก็ขันทุกเจ๊าทุกเจ๊า และก็มีความหลงว่าตั๋วเองนี้เป๋นผู้เอาตะวันพระอาทิตย์ขึ้น ศรัทธาญาติโยม แต่วันนั้นเกิดเหตุก๋ารณ์ไก่แจ้ขันขึ้น แล้วเมื่อขันเสร็จแล้วก็ตกลงจากกอน เมื่อลูกไก่เหล่านั้นถามแล้ว โอ้ ว่าป้อเฮาเป๋นอะหยัง เมื่อเข้าไปป้อใก้จะสิ้นต๋าย บอกว่า ลูก ต่อไปนี้หื้อเจ้าตังหลายทำหน้าตี้แตนป้อเน่อ เอาพระอาทิตย์ขึ้นต๋อนยามเจ๊า ทำหน้าตี้แตนป้อกำ นี่ล่ะศรัทธาญาติโยมตังหลาย คือเป๋นคนหลงตั๋วเอง แท้ตี้จริงพระอาทิตย์มันก็ขึ้นยามเจ๊า ทิศตะวันออกทุกวัน เถิงจะมีไก่ขันก็ขึ้น และเฮาก็จะหันได้ว่า ไก่ก็เลยหลงตั๋วเองต้องขันทุกเจ๊าไป นี่ก็เป๋นสิ่งตี้เฮาก็จะหันได้ระมัดระวังในก๋านตี้ว่าหลงตั๋วเอง แล้ววัย 61 ปี๋เถิง 70 ปี๋นี้ บางครั้งบางคราวคนเฮาก็กลับเป๋นละอ่อนก็มี บางครั้งบางคราว โรคเสื่อมก็เกิดขึ้น เจ็บแข้งเจ็บขาต่างๆ นานาเกิดขึ้น เอามาจ๋นเถิง 71 ปี๋ เถิง 80 ปี๋ วัยนี้ศรัทธาญาติโยมตังหลาย บ่ฮู้ บ่ได้กึ๊ดเถิงอนาคตตี้จะเกิดขึ้นตางหน้า ฮู้ จะกึ๊ดเถิงแต่เรื่องอดีตตี้ผ่านมา ก็เลยไปหาเปื้อนหาฝูงตี้ผ่านมา ก็ได้อู้จ๋าในเรื่องอดีตตี้ผ่านมา ว่าสมัยเฮาเป๋นหนุ่มเป๋นสาว เป๋นอย่างใด ผ่อละอ่อนบ่าเดี่ยวอะหยังนี้ขนาด บ่เจื้อป้อเจื้อแม่ หลายสิ่งหลายอย่าง เฮาก็จะหันได้ เฮาก็จะอู้ถกเถียงกั๋นไป กึ๊ดเถิงหาสมัยแต่ก่อนเนาะ บ่าวแอ่วหาสาว บ่าเดี่ยวนี้ปิ๊ด มันกลับปิ้นไป สาวไปแอ่วหาบ่าว เป๋นเพราะอะหยังหา โอ้ ป้อจายมันน้อย แม่ญิงมันนัก ส่วนนึ่งก็อยู่โฮงบาลสวนปง ส่วนนึ่งก็บวชเป๋นตุ๊เจ้าเหีย อย่างนี้เป๋นต้น อู้ไปสะปะสะปันก็กึ๊ดเถิงความสิ่งตี้มันผ่านมา โอ้ วัฒนธรรมประเพณีของเฮาบ่าเดี่ยวนี้มีก๋านเปลี่ยนแปลงไปจากเดิมนักขนาด แต่ก่อนเถิงเวลาตี้จะเข้าพรรษานี่ โอ้ ป้อแม่นี่จะนุ่งชุดขาวไปวัดไปวา ไปฟังน้ำฟังธรรมกั๋น บ่าเดี่ยวนี้ เอาคนเก่าต๋ายไปก็เหลือก้า คนเก่าตี้เหลืออยู่ ต่อไปหน้าเนี่ยลูกหลานเฮาจะไปวัดไปวาหา หรือว่าวัดจะฮ้างหยังต่างๆ นานาเกิดขึ้น จะบ่อู้ในสิ่งอนาคตตี้มันจะเกิดขึ้นข้างหน้า และก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่าบางคนบางท่าน เฮาจะหันได้ว่าเปิ้นอู้อะหยังแย่อะหยังน้อยโคตร อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าเฮาจะหื้อจิตใจ๋ของเฮาสบาย ก็คือหื้อศึกษาธรรม และเฮาก็จะอู้ในสิ่งตี้มันเป๋นสาระ อู้เล่นพ่องแต๊พ่องก็อู้กั๋นไป เฮา 80 ปี๋ละ ศรัทธาญาติโยมตังหลาย ควรตี้จะเรียนรู้ในก๋านวางจิตใจ๋ของเฮา บ่ถือตั๋วถือต๋น ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า จีวิตของคนเฮาเกิดมา และเฮาก็จะหันได้ว่า คนเฮาในช่วงเนี่ย จะกลับเป๋นละอ่อนไป ก็หมายเถิงกับว่า เฮาอู้อะหยังเขาบ่ฟัง ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่เขา ก็ถือว่าเฮาเหมือนกับว่าเป๋นละอ่อนไปอะ เฮาอู้สาระแนะนำเขา เขาก็ว่าบ่ใจ้เรื่องของคนเฒ่า อย่างนี้เป๋นต้น 81 ปี๋เถิง 90 ปี๋ ก็คือธรรมชาติ ก็คือธรรมชาติ ธรรมชาติคือธรรมดา จีวิตธรรมดา มันหยังประเสริฐอย่างอี้ งามอย่างอี้ ความต๋ายนั้นคือของขวัญ ก๋านมีจีวิตอยู่ คือก๋านตระหนักฮู้ ในความหมายตี้เขาว่า เฮาบ่สามารถตี้จะสื่อสาร แห่งก๋านพบหลังต๋ายของเฮาได้ แต่บุญกุศลนั้นเป๋นตั๋วนำพาไป และเฮาจะหันได้ว่า เมื่อเกิดมาแล้ว มันก็ย่อมต๋าย เฮาจะไปกั๋ว จะไปกั๋วในสิ่งตี้มันจะเกิดขึ้น ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ หื้อเฮาได้ตระหนัก หื้อเฮาได้มีสติ หื้อเฮาได้เรียนรู้กับจีวิตตี้ผ่านมา เถิงจะมีเงินมีทอง มากมายมหาศาล เถิงจะมีตี้ดินมรดกต่างๆ นานาเกิดขึ้น สุดท้ายคนเฮาก็จะต้องก๋านเพียงแค่ตี้แคบๆ ตี้เย็นสบาย พักผ่อน หลับสบาย แล้วเฮาจะหันได้ว่าชีวิตนี้มันก็มีเพียงแค่นี้ สิ่งตี้เฮาควรจะหื้อความสำคัญมากตี้สุด นั้นก็คือกำว่าประพฤติปฏิบัติธรรม จะเป๋นก๋านหื้อทาน หื้อทานตี้เป๋นยอดในก๋านหื้อทานก็คือก๋านหื้ออภัย และหื้อวิทยาทาน หื้อความฮู้ และหื้อทานแห่งกำว่าจาคะบริจาคสิ่งของ ประก๋าน ก๋านทำบุญประก๋านตี้สองนั้นก็คือก๋านฮักษาศีล ศีลห้าเป๋นเบื้องต้น ถ้าเฮาทำได้ ประก๋านสุดท้ายในคือตี้พระพุทธองค์นั้นยกย่องบุญใดๆ บ่เต้ากับก๋านประพฤติปฏิบัติ ในก๋านเจริญวิปัสสนา จะเป๋นสมาธิก็ต๋าม จะเป๋นก๋านเจริญพุทธมนต์สวดมนต์ก็ต๋าม นี้ก็เป๋นสิ่งตี้จะเป๋นบุญเป๋นกุศลนำพาเฮาไปในตางตี้ดีและถูกต้อง เฮาบ่ต้องกั๋ว แต่ถ้าว่าเฮานั้นคบแต่คนพาล พาลก็ย่อมปาไปหาผิด เมื่อเฮาเดินตางผิด เฮากลับตั๋วได้ เฮาก็ยังปิ๊กมาได้อยู่ แต่ถ้าว่าเฮาหลงไปกับคนพาลมาก คนพาลนั้นคืออย่างใด ก็คือคนตี้นำพาตางของเฮานั้นไปสู่ในตางตี้เสื่อมเสีย นักเลงก๋านพนัน นักเลงสุราต่างๆ นี่แหละโยมป้อโยมแม่ นี่เรียกว่าคนพาล ฉะนั้นจงใจ๊ชีวิตของคนเฮานั้นหื้อมีค่า หื้อเกิดแห่งกำว่ากำไร อย่าหื้อขาดกำไร เฮาเกิดมาครั้งนึ่ง เอาละโยมป้อโยมแม่ วันนี้ก็ฟังเต้าอี้ เอาผ่อเต้าอี้เนาะ วันพูกก็มาต่อกั๋นใหม่ ใผอยู่ตางบ้านตางจอง อยู่ตั๊ดใดมุมใดของประเทศไทย ในล้านนาไทยของเฮา ก็โทรเข้ามาได้เด้อ 063-163-9950 จ๋นเถิง 5 โมง 55 นาทีเนาะ เฮาจะได้คืนเวลาหื้อกับตางสถานีเนาะ 063-163-9950 ศรัทธาญาติโยม ตะกี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ก็ได้อู้จ๋าว่า เดือนกรกฎาเปิ้นจะได้ตันเสา ส่งเสาวิทยุ เพื่อตี้จะได้ส่งมาหื้อศรัทธาญาติโยมได้ฮับฟังกั๋นหน่อยเนาะ เจริญพร ไหว้สาครับพระครู เจริญพร โยมเบี้ยว วันนี้ฟังอยู่นะครับ แล้วก็อัน เดี๋ยว เดี๋ยว วันนี้ เดี๋ยว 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 เฮาเช็คเฮาเป๋นจังหวะเดียว อ้าว ได้ละ ครับ วันนี้ ฮะ อะไรอย่างครับ ได้ละ ได้ละ เจ้า วันนี้ก็ได้จากความฮู้จากพระครูเยอะ เยอะ เยอะ เยอะแยะเลยนะครับผม เจ้า เจ้า วันนี้ก็อันจะเอาไปปฏิบัติตี้พระครูได้อันอบรม ได้หื้อข้อคิดเฮาในวันนี้ตวยนะครับ แล้วก็จะเอาไปใจ๊ในชีวิตประจำวันตวยนะครับ เจ้า ถูกต้องเนาะ กราบไหว้สานะครับผ ม เจ้า รักษาเด้อเบี้ยวเด้อ กราบไหว้สาครับ พระครูฝนตกก่อ อ๋อ ตี้ตางวัดนี่บ่ตกเฮ้ย ตะกี้ได้ยินว่าตางบ้านโป่ง ตางแม่ริมปู๊นตกเนาะ อ๋อ งั้นก็รักษาสุขภาพตวยเน้อพระครูเน้อ เจ้า บุญรักษา กราบไหว้ ผู้รักษาเด้อ ไอ้เบียร์เด้อ อ้าว โทรเข้ามาได้เด้อ ครับ เจริญพร ไหว้สาเจ้า เจ้า เจริญพรเด้อ แม่อยู่ตางใดฮะ อยู่แม่ย้อยสันทรายนี่เจ้า โอ้ ใก้นี่บ่ได้ บ่มีปัญหาหยังเนาะ ตางฟากวันออก มืดฝนก่อ มืดบ่ได้เจ้า มันบ่ตกอะเจ้า เจ้า ฮ้อนเนาะ ฟังม่วนดีเจ้า ใช่ มีสติสอนใจ๋ดีเจ้า ก่อนท่านพระครูก็ย้ายมาอยู่ 104 เนี่ยก็เจ้า 104 ก็แม่เอียกะ อ๋อ เฮา เพราะว่าเฮาอยู่ 96 ตี้ เฮาอยู่ 96 วันจันทร์ วันอังคารเนาะ อ๋อ วันจันทร์ลากั๋นอยู่ 96 เลยค่ะเจ้า 3 โมงเถิง 4 โมง แล้วก็วัน แต่ก่อนนี่มันมีวันศุกร์แหมวัน แต่ประเดี๋ยวนี้เปิ้นเปลี่ยนผัง มันก็เลยเวลามันว่าง ก็มีผัดกับศุกร์ เจ้า ก็เลยอาจ๋ารย์ท่านพระครูวิศวัตรเปิ้นก็ว่า มาออกวิทยุช่วงต๋อนแลงต๋อนเย็นนี่เด้อ เวลามันยังว่าง ท่านจะเลือกเอาวันใด ก็เลือกวันผัดกับวันศุกร์เนี่ยค่ะเนาะ อ๋อ อ๋อ ก็ว่านึกว่าย้ายจากกั๋น เป๋น 96 ก็ออกเหมือนเดิมแล้วเจ้า ออกเหมือนเดิม แต่มันสองเวลาบ่ได้เนาะ ก็ออก 3 โมงเนาะ เจ้า เจ้า วันผัดวันศุกร์ก็เจ้า บ่ใจ้ไหนแม่ เปิ้นอู้ไปมันอย่าง แม่อู้ไปมันอย่างอะ ฟังให้ดีเด้อ เจ้า 96 นี่ก็คือวันจันทร์กับวันอังคาร อ๋อ จันทร์กับ 3 โมงเถิง 4 โมง เจ้า แล้วก็วันผัดกับวันศุกร์ ผัด 104.5 มา 104 เจ้า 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 5 โมงเถิง 6 โมงเนาะ เจ้า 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 บุญรักษาแม่ เจ้า เข้าใจ๋เนาะ ไหว้สาเจ้า เจ้า เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า เจ้า บุญรักษาเน่อแม่เด้อ อ้าว โทรเข้ามาได้เนาะ 063-163-9950 ข้าได้ยินเสียงตางฝั่งตางแม่แจ่มเนาะ หรือว่าตางเมืองน่าน ก็ลองโทรเข้ามาเด้อ 063-163-9950 แม่บัวพิน อำโคตร เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู เจ้า ฟังอยู่นะเจ้า เจ้า ดังตางใด เสียงท่านพระครูอยู่ตางใดก็อันฟังตางนั้นเนาะ เออ ไปได้ บ่มีปัญหาแม่ เจ้า บ่มีปัญหาเจ้า เจ้า ไหลไปจับอันใดเป๋นเสียงอันใด จะฟังอันใดก็ต๋ามใจ๋เจ้าเนาะ ใจ้แม่ เจ้า เจ้า ประเทศเจียงใหม่นะเจ้า เจ้า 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 เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุ บุญรักษา บุญรักษาแม่ อ้าว โทรเข้ามาเด้อ 063-163-9950 โอ้ เถิงว่าสถานีวิทยุเพื่อการศึกษาและวัฒนธรรมของวัดฝายหิน ก็ดี ศรัทธาญาติโยมตังหลาย คลื่นชัดเจนดี เจริญพร ลุงหนาน โอ้ ไหว้สาต้านเจ้า โอ้ ต้านเจ้าเตศน์ตะกี้ว่าชีวิตคนเฮาก็เหมือนส้มสุกลูกไม้เนาะ เถิงเวลาก็แก่ไปต๋ามกาลเนาะ ต้านเจ้าเนาะ ก็น่า กึ๊ดไปก็เป๋นธรรมชาติธรรมดามัน สะดุ้งก่อ บ่ปง อะ สะดุ้งก่อปี้หนาน ก็ สะดุ้งก่อ ก็มีว่า โอ้ สะดุ้งกะต้านเจ้าว่า โอ้ โอ้ ชีวิตคนเฮามันก็ทำหื้อเฮาป๋งไปเนาะ ว่า มันก็เป๋นสิ่งตี้ยุติธรรมเนาะ ต้านเจ้าว่า คนเฮามันก็มีแค่นี้ ถ้าเฮาบ่ละโลภโกรธหลง เฮาจะยึดมั่นถือมั่น มันวันนึ่งเฮาก็จะต้องจากต้องลาไป แล้วเฮาจะไปก๋ำมันไว้อย่างล้ำเหลือเนาะ มันเถิงบ่ใค่ไปมันก็ต้องไป บ่ใค่จากมันก็ต้องจาก เป๋นธรรมชาติของมัน เฮาเลยบ่ต้องกั๋วมันนะ ก็คือว่ามันเป๋นรางวัลชีวิต มันมีความยุติธรรมเนาะ ใช่ ถูกต้อง มัน ยุติธรรมดี อย่างอื่นนี้มันยังมีอำนาจอย่างอื่นมา อย่างความอยุติธรรมยังเกิด แต่อันเนี้ย อนิจจัง ทุกขัง อนัตตา นี่มีความยุติธรรมละ ก็เลยกึ๊ดว่า เฮาบ่กั๋วมันละ เพราะเปิ้นมีความยุติธรรม แล้วเฮาก็พ ยาม อย่างต้านเจ้าว่า ต้องขวนขวายเสบียงบุญไว้กับต๋นกับตั๋ว ตี้เฮาจะได้ไปเกิดภพภูมิตี้ดีเนาะต้านเจ้าเนาะ วันพูกก็จะอู้ว่าอะหยังเป๋นตั๋วขับเคลื่อน จีวิตของคนเฮานั้นมันถลำไปในตางตี้ เปิ้นฮ้องว่าในตางตี้เลวเนาะ อ๋อ วันพูกนะครับเนาะ วันพูกจะอู้ เวลาเย็น เวลาโมงเย็นนะครับเนาะ ครับ ถ้าช่วงเย็นนี่ อันตี้จริงธรรมต้านเจ้าเตสน์วันไหนผมก็ได้ฟังหมด แต่ถ้าช่วงเย็นนี่มันได้ฟังเถิงครอบครัว อ๋อ เขาก็จะได้ตื่นตั๋ว โอ้ มันก็เป๋นธรรมะเนี่ย มันก็เป๋นความจริงเนาะ อย่างเขาก็ว่า โอ้ ก็มันเป๋นเรื่องจริงล่อเนาะ ไม่ได้ฟังทั่วกั๋นโตยครับ ไหว้สาต้านเจ้านะ ไหว้ครับ เจ้า เจ้า เพราะว่าชีวิตของคนเฮามันมีตั๋วตี้ขับเคลื่อน แท้ตี้จริงความมุ่งหวังของคนเฮาครั้งแรกเนี่ย มันก็คืออยากจะสร้างบุญสร้างกุศลกั๋น อ๋อ มีทรัพย์สินเงินทองแล้วจะบำรุงพระพุทธศาสนา จะช่วยเหลือคนต่างๆ แต่มันมีเหตุก๋ารณ์หั้นเหตุก๋ารณ์นึ่ง มันมีตั๋วขับเคลื่อนหั้นตั๋วนึ่งเนาะ มันพูกไปจะ แต่ถ้าเฮาบ่แยกแยะนะ ต้านเจ้า อันอู้เถิงอย่างต้านเจ้าเตสนาเนี่ยนะ เฮาจะเอาไว้หื้อใผล้ำเหลือ ถ้าเฮาบ่ขวนขวายหื้อตั๋วเอง อันผมมากึ๊ดดูนะ ต้านเจ้า เขาจะตานหาเฮานะ ก็แค่ 3 วัน 7 วัน แล้วก็เดือนจี๋ปี๋ใหม่เขาแทบจะบ่มีเวลา ถ้าเฮาบ่สร้างทุนไว้กับตั๋วเองอะ แล้วเฮาจะได้อะหยัง มันตึกเจ้นลูกอะ เจ้นหลานเขาบ่ฮู้จักเฮา เขาบ่ทำบุญเถิงเฮาแล้ว ต้านพระคุณเจ้า กับปี้หนาน ปี้หนานจ๋ำจื้อใผได้พ่องอะ ป้อปี้หนานจ๋ำจื้อ ปี้หนานจ๋ำจื้อป้อได้ก่อ ตึกป้อ ตึกแม่ อันหมู่นั้นเปิ้นเสี้ยงบุญไปก่อน อย่างเปิ้นก็อู้หื้อฟัง บ่ใจ้นะ ว่าใดครับ เอาถามปี้หนานว่า ปี้หนานฮู้จักจื้อป้อมันก่อ ครับ แม่น แล้วปี้หนานฮู้จักจื้อของป้อก่อ ป้ออุ๊ยอะ ป้ออุ๊ยฮู้จักอยู่ครับ ป้อของป้ออุ๊ยอะ อ๋อ บ่ตันหันแล้ว บ่ตันละ แต่เกยเปิ้นอู้หื้อฟัง หน้าต๋าอย่างใดก็บ่ฮู้ ฮู้จักตึก นี่แหละ ตึกเจ้นอุ๊ยเต๊อะ สี่เจ้นน่ะเนาะ นั่นนะครับ นั่นน่ะ เจ้า แล้วผมก็มากึ๊ดละอ่อนบ่าเดี่ยวน่ะ แล้วเขาจะตานหาเฮาก็ เฮาก็ฮิอิมหาอิมยัง แล้วเฮาบ่กิ๋นบ่ตานไว้กับต๋นกับตั๋วเฮาอะ เหมือน มันก็เหมือนกับอย่างใด เกิดมาในโลก แต่ว่าเหมือนพระพุทธเจ้าเปิ้นว่า สูเจ้าตังหลายจงมาดูโลกอันงดงามตระการตา ดุจราชรถ ซึ่งคนเขาหมกอยู่ ผู้รู้หาหมกอยู่ไม่ มันก็เป๋นสัจธรรมอย่างนึ่งเนาะต้านเจ้าเนาะ เจ้า เอา ครับ วันพูกมาอู้กั๋นใหม่เนาะ ผมไหว้สา วันนี้ ผมพูกจะตั้งใจ๋ฟังโตยครอบครัว เจ้า ขอไหว้สานะครับต้านเจ้า สาธุ สาธุ อ้าว โทรเข้ามาได้เด้อ 063-163-9950 ใผฮับฟังอยู่ตั๊ดใดมุมใด ตี้ฮับคลื่นนี้ โทรเข้ามาได้เด้อ 063-163-9950 063-163-9950 บ่มีคนฟังแล้วแกเนาะ เอาละ โยมป้อโยมแม่ก็อู้กั๋น ม่วนกั๋นเด้อ กู้ง่อมกู้เหงากั๋น อู้ข้อคิดต่างๆ มันก็เป๋นสิ่งตี้จริงแท้ตี้มันเกิดขึ้นในชีวิตของคนเฮา แต่คนเฮาเนี่ยบ่ฮู้ว่าเฮาไปหลงใหลในสิ่งตี้ เปิ้นฮ้องว่าบางสิ่งบางเรื่อง เฮาโกรธ เฮาอาฆาตพยาบาท เรื่องบ่เป๋นเรื่อง หรือว่าน้ำผึ้งหยดเดียว อย่างนี้เป๋นต้น ตลอดจ๋นเถิงก๋านตี้เฮาไปยึดมั่นถือมั่น มีอัตต๋าตั๋วต๋นมากเกินไปว่านั้นของกู นี้ตั๋วกู แท้ตี้จริงแล้วตั๋วของเฮาก็บ่ใจ้ของเฮา เฮา เปิ้นอู้ง่ายๆ เฮาก็ยืมธรรมชาติ โดยก๋านตี้ป้อแม่นั้นมีความว่าเพศสัมพันธ์กั๋น แล้วก็เป๋นรูปร่าง และเฮาก็มีกำว่าจิตเข้ามาเป๋นประกอบ และเฮาก็จะหันกั๋นได้ว่าเฮาก็มีก๋านฝึก ก๋านเรียนรู้ ก๋านจดจ๋ำ และก็มีก๋านพัฒนาของชีวิต และเฮาก็จะหันกั๋นได้ว่ามันจะมีกำว่าบุญญาวาสนา ถ้าว่าบุญญาวาสนาของเฮาหนุนนำส่งดี กะเฮาจะหันได้ว่าวาสนาของเฮานั้น ก็ถือว่า อย่างเช่นวาสนาของเฮามีป้อแม่ตี้มีฐานะร่ำรวย แต่ถ้าว่าคนเฮาใจ๊ชีวิตอยู่ในครอบครัวฐานะร่ำรวยด้วยความประมาท มันก็ต๋อนสุดท้ายมันก็เป๋นยาจกวณิพกขอทานไปแต่ละวันละวันได้เช่นเดียวกั๋น แต่ถ้าว่าวาสนาของเฮาบ่ดี เฮาเกิดมาอยู่ในฐานะครอบครัวตี้อับจน แต่เฮาสามารถตี้เฮาจะสร้างชีวิตของเฮาได้ก็โดยความขยันหมั่นเพียร ความอดทน ศรัทธาญาติโยมทั้งหลาย พอยังมีเวลาอยู่เนาะ มีกำอู้หั้นกำกำนึ่งนะ คนเฮามันก็เป๋นสอนกั๋นสืบมา ก็คือกำว่าอวยพร ลูกเอ้ย ตั้งใจ๋ไปเฮียนเน่อ ตั้งใจ๋เฮียนหนังสือ จบออกมาแล้วเป๋นเจ้าคนนายคน ถ้าเฮาหันเฮาบอกหื้อลูกหื้อหลานประก๋านอย่างอี้ สุดท้ายลูกก็อยากจะเป๋นเจ้าคนนายคน ถ้าเป๋นเจ้าคนนายคนบ่ได้ก็อยู่ก้าบ้านอย่างเดียว ศรัทธาญาติโยมตังหลาย แล้วคนตี้จะทำงานมันบ่มีอะ เฮาจะหันได้ว่าทุกวันนี้เนี่ย ปี้คนทำก๋านทำงานเป๋นส่วนใหญ่ จะเป๋น เปิ้นฮ้องว่า คนทำความสะอาด แม่บ้าน ตี้เป๋นบริษัท ล้วนแล้วแต่ก็มีก้าปี้น้องไตใหญ่เฮา ตี้มีความมุมานะ ความอดทน ข้ามน้ำมาจากไก๋ เฮาก็จะหันกั๋นได้ว่า ต๋อนสุดท้ายเฮาก็บ่ได้อะหยังสักอย่าง เจริญพร ครับ เจริญครับ เจ้า ข้ามน้ำ ผมอยู่ อยู่ไหน อยู่แจ้ห่มลำปางครับ โอ้ ฟังชัดเจนดีเนาะ ฟังชัดเจนดีครับ อยู่ ฟังชัดเจนดี ครับ ได้ข้อคิดอะหยังพ่อง อู้กับตุ๊เจ้าอะหยังพ่องฮะ ฮัลโหล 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 โยมป้อกั๋นเนาะ จะไปรอออกจากวิทยุเด้อ มา ไปโทรหา ก็เดี๋ยวก็โทรหา มันบ่ตันเขา มันบ่ติด อ๋อ จ้ะ จ้ะ เอา วันนี้เขาถ่ายอยู่ ติดอยู่ วันนี้โชคดีเนาะ โชคดี ครับ โชคดี ผม โชคดี ครับ งวดหน้าหื้อถูกหวยเนาะ ครับ ได้ความรู้ก่อฮะ ฟังตุ๊เจ้า ครับ เออ เขาถ่ายอยู่ เขาฟัง ผมมันจะมาปฏิบัติต๋าม เอาอย่างนี้เนี่ย อุ้ย เขาถ่ายอยู่ จ้ะ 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 สมแม่ ครับ แต่ขอ ครับ โห ว่าอายุเต้าใดต๋อนนี้ ป้ออายุเต้าใด 70 แล้วครับ โอ้ 70 ยัง เสียงยังมีพลังหนุ่มอยู่เนาะ ครับ เออ 70 แล้วก็เฒ่า เฒ่าแต๊เนี่ย หนุ่มอยู่ จ้ะ จ้ะ เขาว่าหนุ่มคน ผมเป๋นคนป๊อก จ้ะ จ้ะ คนน้อย อ๋อ ดีละ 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 คนนั้นแก่เขาว่านะ แม่น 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 เตะปิ๊บยังไก๋อยู่เนาะ ครับ ด้วยกั๋นได้อยู่ จ้ะ จ้ะ บุญรักษาเด้อ ป้อเด้อ ครับผมครับ จ้ะ จ้ะ ตางแจ้ห่มฝนตกก่อฮะ เออ แจ้งแค่แลมันตกทำไม อ๋อ บ่ตก ฮ้อนปะโทษ ฮ้อนขนาดเหมือนกั๋นกะ ฮ้อนขนาด ผมอยู่อำเภอแจ้ห่ม ตำบลหนองเพิ่ง อำเภอแจ้ห่ม จังหวัดลำปางครับ ฟังชัดเจนจะดีหอ อ๋อ ดีแก่ ดีแก่ ครับ จะมีเครือข่ายอยู่ตางอั้นตวยแก่เนาะ ครับ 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 บุญรักษาเด้อ ป้อเด้อ ว่าตี้อี้เนาะ ครับ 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 เดี๋ยว 6 โมงเปิ้นจะเคารพธงชาติกั๋นเนาะ